Hello friends, how are you today? This day our story quite an old story. భారత్ నేపాల్ సరిహద్దుల్లో మహర్షి వాల్మీకి ఆశ్రమం ఉన్న అడవిలో ఒక చిన్న చిలుక కూడా ఉండేది. ఆ అడవిలోనే ఉంటూ ఆ పరిసరాల్లో జరిగే బోధనలను వినేది. ఒకరోజు ఆ అడవిలో చాలా పెద్ద మంటలు వ్యాపించాయి. మనుషులు, జంతువులు ఏం చేయాలో అర్థం కాక భయంతో పరుగులు తీశారు. అలాంటి సిచ్యువేషన్స్లో ఈ చిలుక చాలా కాన్ఫిడెన్స్తో, క్లియర్ మైండ్తో అక్కడ నుండి చాలా దూరం వెళ్ళేది. తన చిన్ని నోటితో కొంచెం నీటిని తీసుకొని వచ్చి ఆ మంటలపై వేస్తుంది. ఆ చిలుక చేసే పనిని ఒకతను గమనించి, నువ్వు ఇంత చిన్నిదానివి, నీ చిన్ని నోటితో ఈ కొద్ది నీరు ఈ మంటలను ఏం చేస్తుంది అన్నాడు. అందరూ ఇక్కడి నుంచి వెళ్ళిపోతున్నారు, నువ్వు కూడా వెళ్ళిపో అన్నాడు. ఆ చిలుక, నేను వెళ్ళను, నేను ఎంతవరకు చేయగలనో నేను చేస్తాను. నేనేమనుకుంటానంటే, ఈ అడవి, ఈ ఆశ్రమం నాశనమైన దారి గురించి ఎవరైనా కథ రాస్తే నా పేరు ఈ తమాషాను చూసి పారిపోయే వారిలో కాకుండా నా పేరు ఈ మంటలను ఆర్పే వారిలో రాయాలి అంది. ఫ్రెండ్స్, ఈ కథ ఎంత వాల్యుబుల్ అంటే, ఈ కథలో ఈ చిన్ని చిలుక మనకు చాలా నేర్పిస్తుంది. కొన్నిసార్లు మనల్ని మనం చాలా తక్కువగా అంచనా వేసుకుంటాం. ఏదైనా మంచి పని చేయాలంటే దాన్ని చేయడంలో మనం భయపడతాం. ఒకవేళ మనమే నిలబడినట్టయితే, మనమే ముందుకు రాగలిగితే, మనం ఒక్కరిమే ఆ మంటలపై నీరు పోయగలిగితే చాలామందికి ఇన్స్పిరేషన్ దొరుకుతుంది, ఒక చేంజ్ రావడానికి కారణమవుతుంది. దీన్ని మనం అర్థం చేసుకోం. ఎందుకంటే ఏదైనా ఒక పాపులర్ విషయం ఉంది, అందరూ దాన్ని చేస్తున్నారంటే అదే చేయడానికి ఇష్టపడతాం. ఆ గుంపులో కలిసిపోవడమే సేఫ్టీ అనుకుంటాం. అదే మనం అర్థం చేసుకోవడం అనుకుంటాం. ఆల్బర్ట్ ఐన్స్టీన్ ఫేమస్ సైంటిస్ట్. అతని ఫిలాసఫికల్ కొటేషన్స్ కూడా చాలా పవర్ఫుల్. దానిలో ఒకటి, వాట్ ఈజ్ రైట్ మే నాట్ ఆల్వేస్ బి పాపులర్ అండ్ వాట్ ఈజ్ పాపులర్ మే నాట్ ఆల్వేస్ బి రైట్. సరైనది ఎప్పుడూ ఎవరూ చేయకపోవచ్చు, కానీ అందరూ చేసింది ఎప్పుడూ సరైనది కాదు. ఈ చిన్న చిలుకలాగా మనం కూడా దీన్నే చేయాలి. సైకాలజిస్ట్ కాల్డ్ స్టాండర్డ్ సిండ్రోమ్, అంటే నిలబడి తమాషా చూసేవాళ్ళు. చిలుక ఎంత చిన్నది, రోడ్లో యాక్సిడెంట్ అయితే ఎంతమంది నిలబడి చూస్తారు. ప్రజలు ఎందుకు ముందుకొచ్చి హెల్ప్ చేయరు అంటే వాళ్ళ మైండ్లో ఇదే థాట్ ఉంటుంది, వేరే ఎవరైనా వచ్చి హెల్ప్ చేస్తారని. నేను ఇక్కడ నిలబడి ఎమోషనల్ సపోర్ట్ ఇస్తున్నాను లేదా వీడియో తీస్తున్నాను, వేరే ఎవరైనా వచ్చి హెల్ప్ చేస్తారు అనుకుంటారు. అలాంటి సిచ్యువేషన్స్లో ఏ వ్యక్తి కావాలంటే ఆ టైంకి విక్టమ్కి హెల్ప్ చేయాలా వద్దా అన్న క్లారిటీని అర్థం చేసుకున్నటువంటి వ్యక్తి. 10 మంది నిలబడి ఉంటే మనం కూడా నిలబడి ఉండడమే మంచిదనుకుంటాం, హెల్ప్ చేద్దాం అనుకోం. చాలా ఎగ్జాంపుల్స్ మనం చూస్తుంటాం. ఈ చిన్న చిలుకల మనం ఎంత చిన్నవారమని కాదు, మన థాట్స్ ఎంత చిన్నవి అని కాదు, మనం ఎంత ఇన్సిగ్నిఫికెంట్ అని కాదు. చాయిస్ ఈజ్ యువర్స్. మీరు మీ పేరు ఏ కేటగిరీలో చూడాలనుకుంటున్నారు? ఈ చిలుకల మంటలను ఆర్పేవారిలోనా లేదా నిలబడి తమాషా చూసేవారిలోనా? థ్యాంక్స్ ఫర్ ద వాచింగ్. జై హింద్.